สายฟรีวันที่ 3 วันที่ 1 ที่ 2 บ่ต้อง เฮามาวันที่ 3 เลย มื้อแรกเฮาจบที่เวล 27 เนาะ มื้อที่ 2 จบที่เวล 35 มื้อนี้เฮาก็สิจบที่เวล 38 เพราะมื้ออื่นเฮาต้องเวล 40 พรุ่งนี้เราต้องเวล 40 กันแล้วเนาะ เฮาตอนนี้กะ ตัวละครกะตามมีตามเกิด เปิดตัวมาด้วยด้วงอสุระคาบุโตะเนาะ แล้วก็เป็นธาตุบ่ พุริ ตัวกระลืดกระลาดทั้งหลาย หนึ่ง สอง สาม สี่ ห้า หกตัว หกตัว แล้วก็มีเกริวซ้ำไปพร้อม ที่ว่าซ้ำกับพี่ก๊อตบอกว่าซ้ำพร้อม ก็ตอนนี้เราสุ่มตัวแดงไปแล้ว 160 ใบเนาะ 3 วัน 160 ใบ กะ อันนี้ซื้อเบิดแล้ว เฮาก็โอเคอยู่ อีก 40 ใบเราก็จะได้ มื้ออื่น รับอีก มื้ออื่นบ่ได้ มื้ออื่นได้ตัวเหลือง กิจกรรมพรุ่งนี้รับอีก 10 ใบตรงนี้เนาะ แล้วก็มีใส่อีกนะวะ นินจามื้ออื่นเนาะ อีกห้าใบ พร้อมตัวอาวุธ โอ้ ตัวอาวุธเนี่ย ตัวม่วงเนาะ ตอนนี้ตัวม่วงเรามีอยู่ 20 ใบเนาะ 20 ใบแล้ว ตัวม่วงเฮาดองไว้รอวันที่ 8 วันที่ 8 บ่วะ หรือวันที่ 7 วะ น่าจะวันที่ 8 แหละ กิจกรรมไอ้ตัวม่วงนะ เราจะมา ในนี่สิ่งที่เราจะ แต่ว่าร่างแรกบ่มีวะ จะคือเซิร์ฟ 7 อันนั้นหยังก็ สายฟรีข้อย 753 บ่วะ 753 นี่ส่วนสิได้ เขาจนเซาใช้แล้ว เจ้าของเพิ่งได้ ราชาทะเลลึก ร่างแรกบ่มี ตอนนี้พี่ดำก็ยังบ่ได้มีคือกันอยู่ พี่ดำก็เลยบ่ออก เล่นโตขนาดพี่ดำก็เลย จัดนี่บ่เหรอ พี่ก๊อตนี่บ่ จัดพี่ก๊อตเนาะ ว่า ตอนนี้เรามาเซวะ ลิตเติ้ลชาร์ก นี่ นี่สายคัมภีร์ สายคัมภีร์ คนเฮ็ดงานเนาะ ทำงาน นี่ คัมภีร์ข้ามโฆษณา อันดับที่ 56,000 เดี๋ยวเราค่อยมาเจอกันนะ อัปเดตกันหน่อย โอ้โห อันดับ 1,600 72,000 72,000 ผ่านด่าน โอ้โห ตัวละครสุดแกร่ง อันดับ 2,000 กิลด์อันดับที่ 16 777 forever แล้ว เดี๋ยวเรามารับของกัน อันนี้เพิ่มอีกผู้หนึ่งแหละ แล้วอีกสองคน สองคนนี่มาใหม่บ่ สงสัยสิมาใหม่ ต่อรองราคากิลด์ นี่ อีกสองคนนี่แหละมั้ง ที่ยังบ่ได้เฮ็ด อันนี้ ฝากมากด อันนี้ ต่อรองราคากิลด์เด้อ สองคนนะ บ่มีนี่หว่า กดแล้ว ผู้ใดยังบ่ได้กดวะ เฮากดไปแล้วได้ 70 บ่ของเฮา อยู่ไสวะ ได้ 63 คือเลือดกระหลาดขนาด ไป มาดูของกันหน่อย ปั๊บ อันนี้เฮาก็พอได้ลง เรายังมีเป็นของฟ้าอยู่ เรายังไม่ลงเนาะ เฮายังบ่ได้ลงไอ้ป๋องม่วง 623 เนาะ โฆษณาก็เอาช็อกโกแลตรัวๆ ตอนนี้ จนฮอดเวล 50 พุ้นละ ค่อยสิเปลี่ยน หยังเกาะ ค่อยสิเปลี่ยนไอ้เป็นเอาเพชร ต้องเวล 50 ก่อน แล้วอีก 6 มื้อ อันนี้เราก็ฮีโร่เอ็กซ์ปีศาจเนาะ ตอนนี้ก็ยังบ่มีตัวแบกอยู่ ไป สู้เข้าไป รับดาเมจคริติคอล มันจะผ่าน สู้ มีตัวช่วย มีตัวช่วย ตัวที่ 38 ตัวแดง ตัวแดงหนึ่งใบเนาะ 26 หินพัฒนาฮีโร่นี่ ปีศาจ ตอนนี้เฮากะดองป๋องม่วงอย่างเดียวเนาะ ตอนนี้เฮาดองป๋องม่วง พลังเฮากะ บางอย่างนี่ ตอนเช้าน่ะขึ้นไป 900 กว่า ตกมา 1,600 อีกแล้ว อู้ ดุเดือดขนาด สายฟรีเฮา สายฟรีอยู่ยากเสียจริง เบิ่งเด้อ มีแต่คัมภีร์ เอา เดี๋ยวสิไล่เบิ่งให้ ว่าจะฮอดไสคัมภีร์นี่ 39 นี่ก็คัมภีร์ คัน 37 38 นี่ก็แสดงว่า คันผู้ใด 39 40 น่ะก็คือคัมภีร์ สายคัมภีร์ อุ้ย 300 ก็ยัง เอ้ย 38 ว่ะ อันนี้สายฟรีอยู่นี่ น่าจะลงของม่วง ของฟ้านี่ ว่าแล้ววะ ได้ของม่วงพร้อม แต่ว่าเฮา ของม่วงได้มาจากอันนี้ กิจกรรมไอ้จิก บ่แม่น บ่แม่นตัวนี้ ของข้อยไปแล้ว บ่ทันแล้ว เพราะว่าข้อยข้ามไปแล้ว นี่จากตัวนี้ มันสิเป็นของทองแล้ว เราต้องหาของทองเด้ เออ สวย ไปหาอีกรอบหน้า โอเคอยู่เด้ ของทองตึงกว่า โอ้ย อยากได้ของทองเด้ ของทองเนาะ ฟึบ ฟึบ แพ็คอันนี้ เฮาก็ นี่ก็ เฮาก็ได้จากอันนี้หลายใบอยู่ ตัวม่วง มี 20 ใบแล้ว อันนี้เปิดมื้ออื่น อันนี้เติมเท่าใดนี่ เติม 12 แบงค์ อ๋อ อันนี้เขาเติมอันนี้เนาะ โกเค็ตสึกับยุง หลายอยู่ว่าเขาเอามาแต่ไสวะ อันนี้ก็ ด่านที่ 3 ต้องเปิด 1,500 ค่อยสิได้ เปิด 1,500 มันค่อยจะปลดอันนั้นให้ เขาจะให้ จัดมาก่อนสองใบ อีกสาม แล้วค่อยมาซื้อตัวนี้ ฟึบ ฟึบ เนาะ เฮากะบ่มีหยังหลายตอนนี้ ก็คือพลังที่เขาไปเร็วก็คือลงของเนาะ ของม่วง กระป๋องม่วง ตอนนี้เฮาก็บ่มีหยังหลาย ของดองเฮา ของดองก็งั้นๆ ตอนนี้ก็คือตัวคนที่ไปเร็วนี่ ทาสุราชาเนาะ ฟึบ เลเวล 35 ของข้อยก็ผ่านเบิดแล้ว มื้ออื่นก็เป็นเลเวล 40 เลเวล 40 เป็นของม่วงเนาะ โอกาสดรอปหน่อย แต่ว่าก็ลงเอาของฟ้า ก็สิมีโอกาสได้หลายกว่า โอกาสก็เพิ่มขึ้น อันนี้เดนซ่านี่ เดนซ่ามือหนึ่ง เซิร์ฟนี้คนเล่นหลายเด้ สายฟรีก็เด้ สายฟรี สายคัมภีร์เพียบ ตอนแรกก็ว่าสิเล่นสายคัมภีร์อยู่ แต่ว่า โอ้ย บ่คักเว้ย เราจะมาตบ เขาเจ้าบ่ให้รับเฮาอีเนาะ จะมาตบกิกกี้ ใส่บุนี่ ยังบ่ทันได้รับอยู่ ใส่ก็ว่า ฟึบ ฟึบ บ่แม่น เพิ่มเพื่อน เพื่อน กิกกี้เนาะ กิกกี้ 777 เวล 37 พลัง 54,000 ตอนนี้กิลด์เฮาเขาเจ้ารับเท่าใดวะ ขั้นต่ำมื้อนี้ วันนี้ขั้นต่ำ 60,000 เฮา 70,000 อยู่ ตอนนี้เฮาก็จริงจังกับเซิร์ฟนี่แหละ ตอนนี้ก็เด้ คันเฮาลงป๋องม่วงเบิดนี่ แต่ว่าเฮาอยากลงมื้ออื่นพู้นเด้ เฮาเก็บไว้ลงพรุ่งนี้เนาะ ป๋องม่วง มื้อนี้ก็เอาตามมีตามเกิดไปก่อน พรุ่งนี้รู้เรื่อง มื้ออื่นนี่ ดวงดีบ่ดี ใครดวงดีก็เฉิดฉาย มื้ออื่น ของม่วงเพียบ ใครดวงเกลือก็ตามสภาพ ของฟ้าอ้อยต้อย ไป เฮา ลิตเติ้ลชาร์กบ่ เวล 38 สายคำว่าคัมภีร์ เดี๋ยวค่อย ไอ้ เบิ่งดูล่ะ ถึงไหนแล้ว เออ เฮาเร็วกว่าว่ะ ปึ๊บ ระเบิดปืนจักรกล ยิงเข้าหน้า ตูม แสน โอ้โห ยิงคืน ฮึบ พลังคืนเตา ตูม 150,000 โอ้ บ่เป็นหยัง ชิวๆ พลังจิตทะลวง ตบ ตูม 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 โชว์เข้าไป เรียบร้อย กาโร่ปล่อยหมัด ปาม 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 โชว์ หน้ากากหวาน สับ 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 ปึ๊บ พลังคืนเตา ระเบิดปืนจักรกล ตูม ตะขี้ เรียบร้อย ทาซึมากิ โอ้ พลังเป็นแสนเลยเหรอเพ่ เดี๋ยว 39 สายคัมภีร์ ห่วย บ่แม่นแล้วนี่ เดี๋ยว สายคัมภีร์ อันนี้สายฟรีอยู่นี่ เวล 35 ไป ลองเชิงสักหน่อยดูสิ ปึ๊บ เขาเร็วกว่าได้ปะนี่ โอ้โห พลังจิตทะลวง ตูม 110,000 บ่เป็นหยัง มา ของที่เรา ระเบิดปืนจักรกล ตูม 190,000 โอ้โห ของเขาแรงจริงๆ ชุด โอ้ ตูม ตูม เรียบร้อย อยู่ 43 โอ้โห ทัดอยู่อ่ะ มันก็จะเกินไปหน่อย อยู่ 43 79,000 บ่ โอ้ มีปูบอมละ ตายละ เบิ่งเด้อล่ะ ความเร็วความแรงของทัดของยูอาร์ ฟึบ โชว์ ตาเหลือกตาหล่นขนาด คอยเกียร์โล ชุบตุ่ม โอ้โห บ่เข้าเลย ขึ้นจิตปุดขยี้ โต้หู โอ้โห 1,300,000 ปั่นไปอีก 900,000 เรียบร้อย ระเบิดปืน ปืนใหญ่สูญสลาย โอ้โห ทัตสึมากิ โชะตูม เรียบร้อย เฮ้ย สมกับเป็นทัตนะ โอเคครับ คลิปนี้ก็พอแค่นี้สำหรับวันที่ 3 ของเซิร์ฟเวอร์ 777 เนาะ วันที่ 1 2 3 รวมเทื่อเดียวเลย อัปเดตเนาะ เซิร์ฟเวอร์ 777 กะ มันจะ อันนี้ก็ตึงขนาด มาดี แล้วก็คุณลุงเนาะ ลุงยุทธแชนแนล อยู่ไสล่ะ ซันนี่หลิวนี่เด้ ซันนี่หลิว วันป้องเนาะ โอ้ สวยๆ เฮาก็หลายคนมา เอาท่ากี่ๆ รับ น้อยอยู่ไสล่ะวะ ไสล่ะบางอย่างนี่ เดี๋ยวถ่ายกระทืบกี่ๆ อยู่ โอเคครับ ไปแล้วครับ